চেয়ারম্যান সাবও লগে আছইন, চেয়ারম্যান সাবও বিষয়টা অবগত আছইন। থানার হাওলা লইতা, ইটা কুনু সমস্যা না, যেহেতু এ সমাধান করতো চার না, এই যে জিনিসটা লম্বা করতো চার, অসুবিধা নাই, লম্বা করমুনে আমরা। তবে একবার তার লগে আমি বই যাই, বইয়া বিষয়টা লইয়া একটু আলোচনা করি, যদি দেখি হে উল্টাপাল্টা করে, তে আমরা থানার হাওলা লইমুনে, সমস্যা নাই। ভাইসাব, বাড়ি তো একলা, বুঝছইন, আমার ডর করে। তারা মানুষ তেমন সুবিধার না, একটা আপনেও জানইন। আর কি জাত উগ্র মিজাজি, আমার আসলে ডর করে, বুঝছইন? এর লাগি চাইছিলাম থানার হাওলাটা লইলে মনে হয় ভালা অইবো। বন্ধু, ইনো ডরানির কুন্তা নাই, আমি তো আছি, তুমরার লগে আমি আছি না নি? ও চাচি, ইনো ডরানির কুন্তা আছে নি? যেহেতু আমি কইরাম যে তারার লগে আরেকবার বিষয়টা লই আমি আলাপ আলোচনা করি, যদি তারা সমাধান করতে না পারে বা অইছে সমাধানও নাই, যদি সমস্যা আরো বাড়ায়। আপনে কইরা যেহেতু আপনে তারারে লইয়া বইতা, হ্যাঁ। ঠিক আছে, আপনে বইতা, তবে আমার মনে হয় না তারা কথা হুনবো। বাবা রে বা, সবতার বাদেও আমার ঘরো কুনু পুরুষ মানুষ নাই, এর লাগি আমরা মা ফুড়ি একটু ডরাইরাম বেশি। ভাইসাব, আপনে তো জানইন, আমার মায় খুব শখ করি মেম্বারর ফুয়ার কাছে আমারে বিয়া দিছলা, কিন্তু আমার মার স্বপ্ন যে অলান ভঙ্গ অইবো, ইটা আমরা কল্পনাও করছি না। বইন রে গো, ঠিক আছে, চাচিয়ে দিছইন শখ করি মেম্বারর ফুয়ার কাছে বিয়া, কিন্তু মেম্বার নু শয়তান। কদরিস মেম্বার, চাইর ভাইর কুনু মেম্বার অইতো পারে, কিন্তু বেটা একবারে শয়তান। আচ্ছা, তুমি ইটা লইয়া কুনু চিন্তা করিও না, আমি যেহেতু বিষয়টা আতো লইছি, বিষয়টা একটা সমাধান করমু। আর যদি সমাধান না করতাম পারি, তে তো আর কইলামউ, তুমরার লগে আমি একমত আছি, আমি দরকার অয় থানাত যাইমুনে। আজকে বিকালেও আমি তারার লগে বইমু, বইয়া একটা ফয়সালা করার চেষ্টা করমু, বুঝছো নি? আচ্ছা রে বাবা, তুমার যেখান ভালা মনে করো, অখান করিও। আচ্ছা, চাচি, আপনারা বাড়িত যাউক্কা গি। দেখছইন কি জাত করে করছে। আপনারা বাড়িত যাউক্কা গি, আমি বিষয়টা লইয়া আমি দুই তিনটা কাম করমু, কাম করিয়া তার বাদেও তারার লগে মাতিয়া আজকে বিকালেও দেখি বওয়া যায় নি, বুঝছো নি? আচ্ছা বাবা। আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আচ্ছা বাবা, আর তুমি এই বিষয় লইয়া কুনু চিন্তা করিও না, বুঝছো নি? ভাই তো আছি, অত চিন্তা করো না। চিন্তা কিচ্ছু করি না, তারারে আমার ডর করে ওখানে। আইও না। আচ্ছা, যাই গিয়া। আচ্ছা, যাউক্কা চাচি। আসসালামু আলাইকুম চাচি। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম বিয়াই। ওয়ালাইকুম আসসালাম। ও বিয়াই, আমি আপনারে তুকাইয়া আইছি। আপনার লগে একটু কাম আছে, মাত আছে দুইটা। আপনে দেখি যাইন গিয়া পারে। কিতা কইতা কউক্কা, আমার আতো তেমন সময় নাই, আমার একটু তরস তো। বুঝছি আপনার তরস তো আছে। আমি চাইরাম বিষয়টা কিতা আপনারা লাম্বা করতা না বাট্টি করতা? কিতা লাম্বা করতাম আর কিতা বাট্টি করতাম? আপনে কিতা কইতা চাইরা আমারে বুঝাইয়া কউক্কা। আপনারা ইগু শেষ করতা নায় নি? কিতা শেষ করতাম? যে বিষয়টা লইয়া গন্ডগোল লাগছে। আপনে পারলে আপনে শেষ করিলাউক্কা। আমার অত খাউজানি নাই মাথার মাঝে যে আমি গিয়া বইয়া শেষ করতে অইবো। আপনে যেলা মাতরা তেরা বেরা কেনে মাতরা, আমি বুঝলাম না। তেরা নায়, আমি যেখান মাতরাম, ইখান সাব্যস্তর মাত মাতরাম। আমি বালা লাগে না লাগি শেষ করতাম না। তুমার মাথা বেদনা আইছে শেষ করতা, শেষ করিলাও, আমার সময় নাই। বিয়াই, একটা কথা কই, যদি আপনারা লাম্বা করতা চাইন, তে আমিও কিন্তু লাম্বা করা চিনি। আমারও চাইরোবায় একটু লাইন ঘাট আছে। আত আপনারও যেলা 3.5 আত, ইগু 14 আত অইতো পারে। আপনে চাইর বারকুর মেম্বার, মনে করেন না যান যে আপনে গাছর গুটা অইগেছইন। আমরারও 3.5 আত, বুঝছইন নি, কুনু সময় 28 আত অইযায়। বিয়াই, অউক না, আপনার 100 আত অইযাউক, ইখান আমি কিতা করতাম? আমি কুনু ঠেকাত নি? আপনে অতা লাম্বা চুরার আটে বাইশে গফ আমার সামনে করবা লাগি আমারে কিতা খাড়া করছইন নি? কইছি নু আপনারে পয়লা মাতর শুরুতে আমার তরস তো আছে। বাট্টি করউক্কা মাত শর্টকাট, অতটা বালা লাগের না। বুঝছি বিয়াই, আপনে খুব উত্তেজিত অইগেছইন। উত্তেজিত অওয়ার দরকার নাই। ও ভাই, আউক্কা, আউক্কা। আমি বারোইলাম, আর ভাই যাইতাম। আল্লাহ মালিক, দেখি আটটা রউক্কা, আটটা রউক্কা আপনে, আটটা রউক্কা। ইসি, সাবাল বাইচ্চাইন্তর লাখান আতো ধরি, উফতা টানি টানি লইয়া আইরা। কিতা কইতা, রাস্তাত হনো অইলে অত অইযায়, অনো যেলা জুয়া ময়দান, হাও, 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 হানো তলা জুয়া ময়দান। হুনউক্কা বিয়াই, ইনো কিতার লাগি আনছি? আপনে চাইর বারকুর মেম্বার, এর বাদে আপনার সাজাদারি। আমি যদি হিনো আপনারে কুন্তা কই বা আত তুলি দেই আপনার উপরে, মান সম্মান থাকতো নায়। এর লাগি নিরিবিলি জাগাত আনছি। আপনে আমার বাগনি, বাগনির বিষয়টা শেষ করবা কিনা অখান কউক্কা আগে। বাপ রে বাপ, যে সুন্দর মাতরায় চিনো রে বো, বিয়াই, মাই গো মাই, মুখ ফুটি গেছে। এরে হুনউক্কা, অতখান আছিল না নি ইখান? অখন যুদি অখান নায় নি, আইজ তনে নায় নি, আমি 100 আত লাম্বা না করছি না নি, তে আমার নাম কদরিছ আলী না, চিন্তা করিও না। 3 আত আছিল না নি, 300 আত লাম্বা করমু কইলাম। আর শেষর কুনু নামও লইতাম না, নাম গন্ধ দিতাম না। দেখি তুমার লাম্বা চুরার মাতে নি অখান শেষ করতো পারে। বিয়াই, তুমি শেষ করতায় নায়, তুমি 300 আত লাম্বা করতায়। আচ্ছা, আমি বাট্টি করার লাগি থানাত যাইরাম, দেখমু কতখান লাম্বা করতায় পারো তুমি। হুনউক্কা মাত। ও বিয়াইন, আপনে মনে অয় জানইন না যে মামুর বাড়ির গফ নাইনি মাইর গেছে আইয়া আপনে দিরা। আপনে থানাত যাইতা কইরা নাইনি, যাউক্কা, কুনু আপত্তি নাই, কুনু আপত্তি নাই। থানার ওসি যে, এ সম্পর্কে আমার হালা লাগে, হালা। তো কিতা অইলো? ওসি আপনার হালা, আমি দারোগার গেছে যাইমু। ও ঘুরি ফিরিও নাইনি, মামুর বাড়ির গফ মাইর গেছে দিয়া উঠানো আটকি গেলায়। দারোগা। বিয়াই কমরুদ্দিন, আপনার বুঝ অইতো নায় আর কুনুদিন। দারোগা ইগু আমার বইন হেলেনার ফুয়া। তাইর পেটর ফুয়া, আমার ভাগনা নাইনি এক সম্পর্কে। তে তুমি কিতা করবায় আমারে অখান কও চাই? ও, থানার হকলটি তুমার হাবি গুষ্টির কুটুম। কুটুম? কুটুম তো, এর লাগি তো কইরাম। ইতা তো নাম বেচতাম না, বানাইয়া কইরাম না। আচ্ছা। একবার লয় লো তুমি কুটুম। আচ্ছা, থানাত যাইরাম না, আমরা কোর্টো যাই। শেষ নি মামলা দিয়া? মামলা দিয়া শেষ নি থানাত? না, কোর্টো গিয়া মামলা। কোর্টো যাইবা? ও হুনো, কোর্টো। বড় বড় মাতাল যেগুন নাইনি, ইগুনতর বাপর লগে বইয়া আমি বিচার করি, রায় আমি ডাকি। আর আমি যুদি রায় ডাকি নাইনি, তারা যুদি জানে আর দেখে নাইনি যে তার বাপর কান্দাত বইয়া আমি গাঁও গ্রাম মহল্লার বিচার করি, মনো করো নি যে আমার বিরুদ্ধে তুমি কলম লেখাইবা। কোর্টো যাও, দেরি করিও না, যাওগি, এ শালো বন্ধ অইযিবো। আচ্ছা, বিয়াই, হুনো, হুনো, হুনো। কিতা? রাগ করি। কিতা? এক কাম করো। ও তুমার আতখান ধরিয়া কইরাম। বিষয়টা শেষ করিলাও। আমার ভাগ্নি এমনিও আছে। আমার বইনর আচ্ছা জামাই। রো। আচ্ছা রো। আচ্ছা, এই হুনো। ও কিতা করছি? ঘি তুলছি, সুজা আঙ্গুল উঠছে নি? উঠছে। উঠছে না। উঠছে না। সুজা আঙ্গুলে ঘি উঠে না, ওই যখন বেকা করছি, ঘির চাক্কা উঠের। বেকা অই গেছি, অখন তুমার ঘি বাইয়া উঠের নাই। আরে, গরম বেলাইও না। আমি শেষ করতাম না, তুমি যা শেষ করো, যাও। হ্যাঁ, বিয়াই, অত রাগ করো কেনে? তুমি আমার বিয়াই, একটু ঢং ঢাং কররাম আর কি। আচ্ছা, কও চাই, কেনে শেষ করতা না, অখানতা কও। কিতা মাতো না? শেষ করতাম না কেনে, অখানতা কউক্কা চাই। কত হই হই মাফ হই শেষ কররাম, গেরাম ফাড়া মহল্লে ইউনিয়নে থানা এলাকায়। আর ইখান তো সামান্য কিচ্ছু না, তুচ্ছুত কইতাম অইবো। তবে শেষ করমু, শেষ কেনে করতাম না? শর্ত কিন্তু একটা আছে ভাই, আমি যেলা কইছি, আমার কথা মতো অইলে আমি শেষ করমু, আর না শেষর নাম আমার মুখে দিয়া আইতো না। আর কদরিছর আলী মুখে দিলে দিলাই শেষ না, না, নাইনি। তে আর কেউ শেষ করতা পারতা না, জানিয়া রাখো, কারণ ই বিষয়ে আমার মুঠি। হুনুক্কা বিয়াই, আপনে যে শর্তগুলা দিছইন, ইগু শেষর লাগি না, ইগু আরো পেচ লাগাইবার লাগি। আর অত সময় ধরি আমি বিয়াই হিসেবে ঢং ঢাং কররাম, থানা পুলিশ কথাও দেখাইরাম, কিন্তু আপনে যুদি বেশি লাম্বা করাত যাইন, বেশি শক্ত অওয়াত যাইন, তাইলে আপনে পেচ লাগাইতে চাইলে আমরাও পেচ লাগাই দিমু। অখন কিন্তু বালা বালা কইরাম, এই শেষবারর লাগি কইরাম, ওয়ার্নিং দিয়া। আপনে শেষ করিলাউক্কা বিষয়টা সহজে, যাতে আমরার উভয়ের মঙ্গল অয়। আর যুদি আপনে খালি আপনার একতরফা রায় দিতা চাইন, তাইলে অইতো না। আস্তে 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 আস্তে, গুঞ্জন কেনে আপনে নয়া বিচারর লাখান গুন্ডিয়া ই বাজু লামাইলাইন কেনে তে? আপনে গুন্ডাইয়া লওয়াইরা। আমি গুন্ডাইয়া লওয়াইরাম, গুন্ড। দেখি তুমার গুঞ্জনে নি কামো লাগে, আমি শেষ করতাম নায়। দেখি। করতা নায়? না, শেষ করতাম নায়। করতা নায়? করতাম নায় তো শেষ। তাইলে আপনে করউক্কা। এই, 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 এই। দেখমুনে, দেখমুনে ভাগ্নির কাবিনর টেকা কিলা আপনার আটকাইন। আমারও বুদ্ধি আছে। আপনে মেম্বার অইলে আমি চেয়ারম্যান। দেখাইয়া দিমু আপনারে। হ্যাঁ। অইয়া গেছে গিয়া একটু। আর পাগলা, আর পাগলাই। দেখমুনে, পেচ, থানা, কোর্ট, কাছারি, লাম্বা, বাট্টি, মাই গো, কাবিনর টেকা, বাপ রে বাপ, আমার লগে পেচ খেলা, চিনছো না, 22টা দিনে জুড়া তালি, আমার নাম কদরিছ আলী, মাইলে দেওরা। অত তো আমি চাইরাম, কিন্তু তো আমার কুনু চাওয়া তো পূরণ অর না। আসলে তুমরা চাইরায় কিতা অখন তো আমারে কও চাই, তুমরা কই গেছলায় কেনে? কই গেছলাম মানে? আমরা কুনুখানো যাইতে অইলে তুমার কিতা কৈফিয়ত দিয়া যাওয়া লাগবো না কিতা? না, না, কৈফিয়ত দিতায় কেনে আমারে, উঙ্গা শয়তান বেটি। এই বেটি, এই, এই, উঙ্গা পাগলর বাইচ্চা, পাগল খানর। তোর লগ লইয়া লইয়া ফুড়ির লাইফ নষ্ট করছো, তার কিতা রইছে তোর বাকি, হে? মুখ সামলাইয়া মাতবার লাগি কইরাম। আমার মার লগে একটা বিয়াদবি করবে না নি, তে পাওর জুতা লইয়া কিন্তু বাইরাইমু। বাড়িয়া। শোনা বাবা, নু রে বা। খালি বাড়িয়া, বাড়িয়া না। তুমি আর, তুমি আর একবার না, অনো থাকি যাও। কিতা থাকি যাইতা? এন বাড়ি গেছইন, এনরে আর থামাইতে পারতায় না। কিতা অইছে? কিতা অইতো? আমি কইছি গেছলায় কুন জাগাত, আমি বাদ কুনতা কইছি নি, কুন জাগাত গেছলায়? গেছলাম মেম্বারর গেছে। কিতার লাগি? মেম্বারর কাছে কিতার লাগি? গেছলাম, আমরার কাম আছে লাগি গেছি আমরা। কিতার লাগি মেম্বারর কাছে গেছি? মেম্বারে আমার কুনতা করতে পারতো নায়, বুঝছো নি? মেম্বারর কাছে যাইরা না, মেম্বার চেয়ারম্যান ধরা না, তারা আমার আমলা করতে পারবো, বালা করি মনে করে। কুনু লাভ অইতো নায় তো। আমার কাছ থাকি পয়সা লইতো মেম্বারে আর চেয়ারম্যানে, না নি? আমি অত মঞ্জিও নি। খালি লয় জানি আর মাতে জানি মেম্বারে। ও মা, কথায় আছে না নি, বারে বন ফুড়ে, বারছইন না নি, দেখবায় নি একদিন কিলা ফুড়ো। অইছে কিলা ফুড়া লাগে, আমার এখান বালা করি বুঝা লাগতো নায়, বুঝানি লাগতো নায়। আমরা মেম্বারর কাছে যাই, ইটা চেয়ারম্যানর কাছে যাই, ইটা দি তুমি কিতা করতায়? তুমি কিতা আমার জামাই নি? আমার লাগি তো গেছত না নি, আমার কাছে টেকা উদ্ধার করার লাগি গেছত না নি। মুখখান বন্ধ করলে আর আমার কাছে তো টেকা উদ্ধার করার লাগি গেছত। মেম্বারে না, মেম্বারর বাপেও পারতো না আমার কাছে টেকা নিতো। লওয়া লাগে কিলা আমার জানা আছে। এ লইস। বাবা রে বা, তুমার আল্লার দুয়াই লাগে, আমরারে আর মানষর দুয়ারে দুয়ারে আটাইও না, অখান থাকি শেষ করিলাও, তুমার আল্লার দুয়াই লাগে রে বাবা। শেষ কিতা করতাম গো? শেষ কিতা করতাম? তুমি তাইন তো শেষ করতে দিরায় না, তুমি তাইন তো লাম্বা অইরায়, তুমি তাইন একবার যাইরায় চেয়ারম্যানর কাছে আর একবার যাইরায় মেম্বারর কাছে। মেম্বারও শেষ করতা পারতা না, চেয়ারম্যানও শেষ করতা পারতা না, আমি যদি শেষ না করি, বুঝছো নি? আমার কথা অইলো গিয়া, আমার কথা হুনো, আমি যেলা কইছি অলা মানিলাও, অলা শেষ করিলিমু, আর নাইলে অইন্য কুনু সিস্টেমো যাইও না, আমি মানতাম না। তুমার কথা শেষ করলে তো আমার অইতো নায়, আমি তো তুমার কথা হুনতামও নায়। মেম্বারর হাওলা লইছি, চেয়ারম্যানর হাওলা লইছি, এরারে দিয়া যদি না অয় নানি, তে তুমারে ঠিক করতে অইলে আমি আইনের হাওলা লইমু, তারপরে তুমারে ঠিক করি আমি ছাড়মু। দেখো রে বাবা, মেম্বার চেয়ারম্যান দিয়া অখানতা শেষ করিলাও, নাইলে আমার ফুরি থানার হাওলা লইলিবো। আমার আমড়া অইবো থানার হাওলা লইলে, বুঝছো নি? আর ইতা ফুড়ির পরামর্শ না কিন্তু, ইতা সব মাথা খাটাইরায় তুমি আর তুমার মেম্বারে, বুঝছো নি? মেম্বারে আমার আমড়া করবো, মনো রাখিও। আমি কিন্তু চাইর বারকুর মেম্বারর ফুয়া, আমি কিন্তু যেই সেই মানষর ফুয়া নায়, ইখান বালা করি মাথাত রাখিও। আম্মা, আও চাইন, ই মানুষটার সামনে যত সময় উবাই থাকমু নানি, অত আমার পাপ অইবো। আও, আমরা যাইগি। এই হুন, এই। কিতা? কিতা? শেষ বারকুর মতো কইরাম, থানা টানা আমারে দেখাইস না। আমি যেলা কইছি, অলা সুন্দরভাবে শেষ করিলাও, তুমরারও বালা অইবো, আমারও বালা অইবো। আর নাইলে কিন্তু আমার পক্ষে কিচ্ছু করা সম্ভব না। দেখো রে বাবা, আমার পক্ষেও কিচ্ছু আমরাও চাইরাম কিন্তু সুন্দরভাবে শেষ হোক। তুমি চেয়ারম্যান আর মেম্বার দিয়া অখানতা শেষ করিলাও। চেয়ারম্যান মেম্বারে আমার কিতা শেষ করতো? আমি যেখান কইছি ইখান মানো না কিতার লাগি? জীবনে মানতাম না, মরার আগেও। আও। তে পারলে তোর কুনু গুবি পারলে লো, আইলে আইছে। দেখবো, দেখবো, করা যায়। আমার গেছে কিতা লাগি বেটা, কও চাই। চাচা, অউ যে আর কি, আপনার ফুয়ার বউর বিষয়টা আর কি। আউক্কা চাচা, বিষয়টা লইয়া আমরা বই যাই, বইলে সমাধান অইবো। আর আপনে যেলা চাইবা অলাউ সমাধান করিয়া দিমু নে, আমরা সবাই মিলিয়াও বিষয়টা সমাধান যদি করি। কিতা কইছো? আপনে যেলা চাইবা অলাউ সমাধান করমু। দেখউক্কা, আপনে এখন ওয়ার্ডর মেম্বার, যদিও আমার ভাতিজা অইয়া থাকো, একজন জনপ্রতিনিধি, সরকারর মানুষ। জি। আমি যেলা কইমু অলা শেষ করবা কইরা। জি। কত সুন্দর লাগের কথাটা। কিন্তু অউ একটু আগে তাইর মামায় আইয়া নাইনি, আমার লগে কথা কাটাকাটি করিয়া, ধাক্কাধাক্কি করিয়া, লাম্বা বাট্টি মাত মাতিয়া গেছেগি, হাউকাইয়া চিল্লাইয়া ইলা নায়, ই বাজু দম্প করি গেছেগি। এরলাগি আমারে যেউ বিগড়াইছে নাইনি, আপনারে কইরা আমি যেলা কইমু অলা। অখন আমি যেখান কইমু, ইখান আমার ভিতরে থাকবো, আর বিচারর মাত মাততাম না, আপনে মাতুন না। ইয়া আল্লাহ, তাইর মামু আইয়া ধাক্কাইতো কেনে আপনারে? যেহেতু বিষয়টা আমরারে কইছে, আমারে কইছে, চেয়ারম্যানরে কইছে, আপনারা তো ধাক্কাধাক্কি করার কুনু বিষয়ও না অনো। আপনে কইরা কুনু বিষয়ও নাই। বিষয় আছে কি বিষয় নাই, ইখান অউ বিচারারে ডাকিয়া আইনা জিকা করউক্কা, ইখান আমারে কিতা লাগি কইরা। কুন বিষয় কিতা বুঝছে, না বুঝছে, বিচারা জানছে, না জানছে, লামি গেছে বিচারায়, একবার উয়া বাসর লাখান আগালে মাতালে শেষ করিলাই, শেষ করিলাই। ইলা কিলা শেষ অইবো, কও চাই? জিকা করমুনে। চাচা, অবশ্যই জিকা করমুনে। তাইর মামুর বিষয়টা আমি দেখমুনে, আপনে উপযুক্ত বিচার পাইবা চাচা। অখন চাচা, আপনারা যেটা কররা নানি, ইটাও কিন্তু অন্যায় কররা। আপনারা বউ কুন দিন ছাড়াইয়া দিছইন? অখন কাবিনর টেকাটা লইয়া হুদা খানোখা কেনে বেড়াছেড়াটা কররা চাচা? কাবিনর টেকাটা পরিশোধ করিয়া ঝামেলাটা শেষ করিলেন না কেনে? আউক্কা চাচা, আমরা বইয়া ই বিষয়টা একটু সমাধান করার চেষ্টা করি। কিতা কইছো মেম্বার? রাখো, রাখো, তুমি মাতখান আটকাও। অনো মাঝখানো কিতা একটা কইছো যে আমি অন্যায় কররাম নাইনি। মেম্বার, তুমি এক বারকুর মেম্বার, তাও প্রথম তুমি। আমি চাইর বারকুর মেম্বার সাবেক, বুঝাই জানি, 20টা বছর আমি কিন্তু ওয়ার্ড চালাইছি। এবলা বুঝিলাও, তুমি আমারে জ্ঞান দেওয়াত আইও না, তুমি আমারে আখল হিকানিত আইও না, তুমি আমারে লাইন গাছ হিকানিত মাত কথা, বিচার আচার, ন্যায় অন্যায় বুঝানিত তুমি আইও না, তুমি ফাঁসি দিবায়। তুমি হখানো যাও, আমি যেখান ধরছি যে আমি যেলা কইমু অলা শেষ করমু, কাবিনর টেকা ঠিকউ দিমু, যে আমি যেলা কইছি ইলা যুদি না মানে নানি টেকা দেব না। চাচা, বেয়াদবি মাফ করবা, আপনে অইন্য বায় যাইবা না। কারণ অইছে আপনে চাইর বারকুর মেম্বার অইছইন ঠিক আছে, চাইর বারকুর মেম্বার আছলা ঠিক আছে, কিন্তু বিষয় অইছে আপনে যেহেতু আপনার ফুয়ার বউ বিদায় দিলাইছইন, তে আপনে কাবিনর টেকা দিয়া দিলা না কেনে? আপনে বিদায় দিলাইতা পাররা, অথচ কাবিনর টেকা আপনে দিতা পাররা না, তে কিতা আপনে অন্যায় কররা না নি? দেখরায়নি এবলা অবস্থা, দেখরায়নি, আবারও আমারে ন্যায় অন্যায় হিকায়, দেখরায়নি, নাতি কুলে সিকুরাটা মুখ কিলা ঘুরঘুরা, দেখরায়নি। এরে, যা, যা, আমি কাবিনর টেকা দিতাম না, ই বিচারো বইতামও না, ই বিচারো করাইতামও না, আমার কথা মতো তারা চলতো না, তারা টেকাও পাইতো না। যা, যা বিচার করাইয়া তুই পারলে তুই তোর টেকা লইয়া আইলাইস, আমি দিতাম না। চাচা, আপনে যে জিনিস দেখাইরা, যে অহংকার দেখাইরা, ই অহংকার কিন্তু ঠিক না। আপনে মুরব্বি মানুষ, আপনারে অখনো সম্মান কররাম। তারা কিন্তু থানা পর্যন্ত যাইবো, বিষয়টা লইয়া থানা পর্যন্ত যাইবো। চেয়ারম্যান সাবে জানইন, থানা পর্যন্ত যাইবো অখন বিষয়টা লইয়া। এর বাদে আপনে বুঝবা কিতা অয় না অয়। কিতা বেটা? ও তাই মামুলা খান দেখি তুইও আমারে থানার কোর্ট কাছারি দেখাইরে। যাক না, ওসি তো আমার এক সম্পর্কে হালা বা আর দারোগা তো আমার এক সম্পর্কে বাগনা। যায় না, আমারে কইছিল হাউকে, আমি তারেও কইয়া দিছি যাইতো। আমারে থানা পুলিশে লাম্বা লাম্বা মাত মাততো না আমার সামনে। আপনার লগে, দেখো চাই, বেটার হালার বাগনা দেখিয়া একবারে আমরা এমনে ছাড়ি দিমু বিষয়টা? ন্যায় অন্যায় বলতে কুনতা নাই নি? ও বাচ্চা, অখন চিন্তা করো বিষয়টা। বাবা, আমি তো বউত লাখান তারার লগে মাতিয়া দেখলাম, চাচার লগে আমি বউত লাখান বুঝানির চেষ্টা করছি, কিন্তু তারা ইলা কাবিনর টেকা দিত না। কিলা দিব? কিলা দিব তুমি জানো না নি? তারা যেলা চাইছইন, তারা যেলা কইছে, অলা যুদি কাবিনর টেকা নেও তে নিতায়, আর নাইলে তারা কাবিনর টেকা দিত না। কিন্তু সমস্যাটা কিতা? আমরা যেখান কইরাম ইখানো তারা মানতে সমস্যাটা কিতা? সমস্যাটা কিতা তো ইটা তো আমি জানি না, কিন্তু তারা কইছে যে তারা যেলা কইছে অলা যুদি তুমি টেকা নেও তে নিতায়, আর নাইলে তুমি কিলা নিবায় না নিবায় ইটা অইছে তুমরার বিষয়। মেম্বার সাব, ইলা তো টেকা নেওয়া যাইতো নায়, ইলা টেকা নিলে সমস্যা আছে আমরার। কেনে নিতা না? ইনো সমস্যাটা কিতা? কাবিনর টেকা এক লাখান না এক লাখান নিলেও তো অইছে, যেহেতু তারার ছাড়াছাড়ি অইগেছে, অখন তো তুমার কাবিনর টেকার দরকার। তুমি তারা যেলা কয় অলা নেওগি না কেনে, অসুবিধাটা কিতা? অসুবিধা আছে, অসুবিধা আছে মেম্বার, তুমি ইতা বুঝতায় নায়। ও আচ্ছা, আমি বুঝতাম না, না নি? আমি মেম্বার অইছি, আমি বুঝতাম না। আচ্ছা, আমারে একটা জিনিস কও চাই, অসুবিধাটা কার? তুমার, নাকি তা তুমার বইনর, নাকি তা তুমার বাগনির? ইনো আমার অসুবিধা অইতো কেনে? আর আমার বইনরও অসুবিধা কিতা? ইখানো আমার বা আমার বইনর কুনু অসুবিধা নাই। অসুবিধাটা অইলো আমার বাগনির। আমার বাগনির কথা অইলো, তাই নত অইয়া টেকাটা নিতো নায়। ও, বুঝছি। কেউ কেউরে ছাড় দিতা চাইরা না, নি? কেউ নত অইতা চাইরা না। অখন সমাধান, নত যেহেতু অইতা না, তে তো আর সমাধানর কুনু রাস্তা নাই। অখন দেখো, তুমরা কিতা করতায়, তুমরার বুঝ। মেম্বার, তুমি ইলা আমারে ছাড়িয়া যাইও না, বুঝছো নি? আসলে আমি ব্যাপারর মাঝে পড়ি গেছি। আমি গেছলাম তার বাপর গেছে, তার বাপেও আমারে কুদাইয়া দিলাইছে। অখন আমি চিন্তা কররাম মইনর গেছে যাইতাম, অখন যাইতাম কি না, তুমি একটা বুদ্ধি দেও। মইনর কাছে যাইতায়? আমার মনে অয় কিতা জানো নি? আমার মনে অয় ইনো গিয়াও কুনু লাভ অইতো না। আর বেটায় তো তুমারে কুদাইছইন, আমারে, আমি যে মেম্বার, আমি যে বর্তমান মেম্বার, আমারেও কুদানির লাগি ছাড়ছইন না, আমারেও খুব কুদাইছইন। কুদাই উদাই মোটামুটি বেইজ্জত করিয়া দিলাইছইন। মেম্বার, অখন আমি কিতা করতাম? তুমি যুদি কও তে আমি মইনর গেছে যাইতাম, আর নাইলে যাইতাম নায়। আমার কাছে বুদ্ধি চাইরায়? আচ্ছা, এক কাম করো, তুমি যাও, গিয়া দেখো, তুমি মুরব্বি মানুষ, হয়তোবা তুমার কথা মানিলিতো পারে। আচ্ছা মেম্বার, তে আমি যাইরাম। আমারও একটা আশা আছে, মুরব্বি মানুষ, হয়তো মইনে আমার কথা ফালাইতো পারবো না, দামান তো। যাই হোক, তুমি আমার লাগি দোয়া করিও, আমি যেটা অয় আমি তুমারে জানাইরাম। অয়, আমারে জানাইও। আচ্ছা। আর যুদি কুনু কিছু সমস্যা অয়, আমারে ওটাও জানাইও, বুঝছো নি? আচ্ছা, আচ্ছা। আমি তো তুমরার লগে আছি, আমি তো চাইরাম ওই বিষয়টা সমাধান করতাম। অখন সমাধান যেহেতু করতাম পারলাম না, চাচায় কুনু মতেও মানরা না। চাচায় যুদি মানিলিতা, তে তো বিষয়টা একবারে সমাধান অইযায়। চাচায় কুনু মতেও মানরা না। আর তুমি আবার গিয়া বেটারে আরো উসলাইয়া দিয়া আইছো। থানা আদালত দেখাইয়া তুমি কেনে কইতায় গেলা বেটারে থানা আদালতর কথা? পয়লা তো বিয়াই হিসাবে ঢং ঢাং করছি, এরপরে তো আমি সিরিয়াস অই গেছি, আর নাইলে তো সিরিয়াস অই গেছলাম না। আচ্ছা, ঠিক আছে, তুমি যাও। আচ্ছা, যাই গিয়া। আব্বা, আপনারা কিতা ইকটারে শেষ করবা, না কিতা আরো লম্বা করবা? আমি আর আম্মা কিন্তু অউ মাত্র আইছি মেম্বারর বাড়ি থাকি। জানি, আমি বালা করি জানি, আটরায় আর গুন্ডা ধররায়। এরে, এখান কথা পরিষ্কার ভাবে জানিয়া রাখো। ইতা গুন্ডা ফান্ডা ধরিয়া নায় নি, কদরিছ আলীরে নরম করতায় পারতা নায়, ইখান জানিয়া রাখো বালা, ঠিকও কইলাম। তুমি গুন্ডা ফান্ডা যেতা ধরছো নায় নি, ইতা আমার গেছে ছু মন্তর ছু, জানিয়া রাখো কইলাম, ইতা আমার গেছে কিচ্ছু নাই। ইয়া আল্লাহ বিয়াই, ইতা কিতা কইন? আমরা গুন্ডা ফান্ডা কই ধরলাম? আমরা তো মাতলাম মেম্বারর লগে। এরে হুনউক্কা, খালি যে মেম্বারর গেছে গেছইন আর মেম্বারর গেছ থাকি আইরা ইলা কুন্তা নায়। আপনার ভাইয়ে থানা ধররা, কোর্ট কাছারি ধররা, উকিল ব্যারিস্টার মন্ত্রী ওতা দেখাইরা, আমারে ইতা দেখাইয়া কামে আইতো নায়। গুন্ডা ফান্ডা হাউকাইয়া চিল্লাইয়া লাম্বা বাট্টি মাত দেখাইয়া নায় নি, আমার লগে ঠেলা ধাক্কা করিয়া কামে আইতো নায়। আমি যেখান কইছি ওখান। ইয়া আল্লাহ বিয়াই, ইতা কিতা কইন? আমার ভাইর লগে দেখা অইছে নি? কিতা কইছে আমার ভাইয়ে? দেখউক্কা, আমি কিন্তু আপনারারে বালায় বালায় কইরাম, আমি মেম্বার চেয়ারম্যানরে লইয়া থানার হাওলা লইলিমু। আপনারারে লালঘরর ভাত খাওয়ানির আগে নানি আপনার ফুয়ারে কইবা বালায় বালায় আমার টেকাগুন আমারে দিলাইতা, আর নাইলে কিন্তু আপনার ফুয়ার এক দিক লাগাইয়া বাদে আমি সীমায় যেখান করার করমু। ও, আচ্ছা, আচ্ছা, দিক লাগাইতায় তো, এর লাগি আটরায়, আটো। দিক লাগাও, দেখি তুমি কিতা দিক লাগাইতায় পারো, আর কেনে গিয়া দিক লাগাইতায় পারো, আর কারে দি দিক লাগাইতায় পারো। দেখি, তুমিও আটো, আমিও আটি, তুমি দিক লাগাইতায় আটতায় পারবা, তে আমি কিতা শক্ত অইতাম পারতাম নায় নি? দেখিলাই তুমার দৌড় কতখান, আর আমার দৌড় কতখান, যাও দৌড়ো। দেখউক্কা বিয়াই, আমার ফুরির কথা কিচ্ছু মনো করবা না। আপনে তো আমার খুব আপন একজন কুটুম, আপনে খানোখা বেজালটা করইন না যেন। আমার ফুরির বেজালটা শেষ করিলাইন না কেনে, টেকা পয়সা দিয়া বেজালটা শেষ করিলাউক্কা। মানছি আমি আপনার কথা, আপনার আমি কুটুম, মানছি। আপনার টেকা, ফুরির কাবিনর সমস্যা নাই। জানইন নি আপনে, হুনলে অবাক অইবা। ফুরির কাবিনর টেকা আমার ডয়ারো ফালাই আমি দিরাম না। কারণ আমার শর্ত সাপেক্ষে আমার কথা মতো না মানায় নায় নি, এর লাগি আমি দিরাম না। আমার শর্ত মানবা, কথা মানবা, তখন আমার কথা চলবো, তখন গিয়া আমার টেকা যাইবো আপনার গেছে। এর আগে আমি টেকা দেব না। ও আচ্ছা, তে আপনার কথাউ শেষ কথা? অয়, শেষ কথা। ঠিক আছে, তে আমার কথাউ হুনউক্কা। কিতা? আমি সীমায় নানি, আপনার ফুয়ার পাও ধরিয়া নত অইয়া টেকা আন্ডা ফুরি নায়। আচ্ছা। আমি কেউটাই নত অইছি না, অইতামও না। আমার কথা মতো যুদি টেকা দেইন নায় না, তে ঠিক আছে, বালা থাকবা আপনারা আমরাও। আর যুদি না দেইন নানি, তে আমারও দেখবা কিতা করা লাগে। হুনো, এখান কথা কই, তুমি আমার ফুয়ার বউ, সাবেক বউ। এখান কথা না কইলে অইতো নায়, কারণ বর্তমান পরিস্থিতির উপরে, তুমার রাগর উপরে নির্ভরশীল অইয়া আমি কথা কইতে বাধ্য অইলাম। বিয়াইন, আপনে মনো কিচ্ছু নিবা না। বেটিন্তর রাগে বেশ্যা, আর বেটাইন্তর রাগে বাদশা, ইখান জানিয়া রাখইন যান, অউ কইলাম অউ। আমি যুদি মানুষও নায় নি, বুড়া অই নায় নি, আমার কথাটা বুড়া নায়, হারা জীবন জিতা, জানিয়া রাখইন যান। আম্মা? দেখছো নি? কার ঘর করিয়া আইছে, ভাষা হুনছো নি? অউ অলান ভাষা এরার। বিয়াইন, আমি খারাপ কিচ্ছু কইছি নি? বেটির মাত ফুন্দানি, ফুন্দানি, বেটির মাত, এরে, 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 দেখছো নি, দেখছো নি, দেখছো নি, মাই গো মাই, মাই গো মাই, মার কান্দাত খাড়ইয়া। সততার বাদেও আমি তোর হউর, আমার কান্দাত খাড়ইয়া। এর বাদে টেকা রইছে আমার গেছে, কিচ্ছু লেনদেন ক্লিয়ার অইছে না। কিতা লাম্বা চুরার মাত মাতে বেটিয়ে, দেখরায় নি বা, দেখরায় নি। মাই গো মাই, কারো না, মো কাটাই নে সালাম। আমার বাপে কইলা আপনে আপনার বাগনির বিষয়ে আর মাতাত গেছলা, পরে আমার বাপে মানছইন না, আপনে ধাক্কাধাক্কি করছইন, ইটা হাছা না মিছা? আরে বিয়াই বিয়াইর লগে ঢং ঢাং করছি, ইখানো আতাআতির তো কিচ্ছু না, ধাক্কাধাক্কিরও কিচ্ছু নাই। আমার কাছে আপনে বালা করি মাতউক্কা। আমার কিন্তু রক্ত তুলিলিছইন আপনে মাথাত, আপনে আমার বাপর উপরে আত তুলিলিছইন, ইখান কিন্তু বালা কাম করছইন না। আপনার বাগনির টেকা কিতা জুরে লইলিবা নি আমার কাছ থাকি, আমি যদি দেই না, হ্যাঁ? অত মাত নাই, অত মাত নাই। আমার বাপে যেলা কইছইন, অলা যদি কাবিনর টেকা নিতে অয়, নেইন জানি, আর নাইলে দুসরা কুনু নেতা খেতা ধরিয়া লাভ অইতো না। দামান, তুমিও দেখরাম খুব রাগো। ইখানো টেকা নিতে তো আমারও সমস্যা নাই, তার আমার বইনরও সমস্যা নাই। সমস্যাটা অইলো কি আমার বাগনির। তুমার তানরে বুঝাইতাম পারলাম না বিষয়টা। ইখান কইতে শরম করে না? অউ দুই দিনর ফুড়িয়ে তুমার তানরে ঘুরার যে, মামুর কথা মানের না, মার কথা মানের না, তাইর কথা তাই জাগাত রাখিলিতো। হুনো, আমার কথা অইলো কিতা জানো নি? আমি ইতা তাইর কথাত নাই। যুদি আপনারা আমার কথায় টেকা নেইন, তে নিতা, আর নাইলে টেকা দিতাম পারতাম না, সুজা মাত। ও দামান, আমরা তো বড় বিপদর মাঝে আছি রে বা। আমরা গার্জিয়ান অইয়া ঠেকি গেছি না কিতা? তুমি তাইন অখন নয়া ফুয়া ফুড়ি, হি? তুমার তান অখন সবতা জানা শুনা আছে হয়তো, এর লাগি আমরারে কিতা ঠেরতায় নি, তুমরা আমরারে কষ্টর মাঝে ফালাইতায় নি, তুমরা আমরার কথাখান রাখো, যে কুনু একজনে রাখো, রাখলে তো বিষয়টা সমাধান অইযায়। সুন্দর কথা কইছইন, যে কুনু একজনে কথা রাখতাম। সবতার বাদে অইলো গি আমি আপনার দামান, তিন নায় 13, ইজার বন্দর গিরো, বুঝছইন নি? আপনার বাগনিরে আপনে বুঝাইলউক্কা, বুঝছইন নি? বুলে, "এই, আমি মামু হিসাবে তোরে কইরাম, যেখান কইছি অখান হুন।" দেখউক্কা হুনে নি, আপনারে তালগাছ মানে নি, মনো অয় না তো। মাথাত তুলিলিছইন ইগুরে, বুঝছইন নি? আরো মাথাত তুলি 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 কিন্তু জামাইর ঘরো করলো না। আরো যেন নিয়া দিবা, অন থাকিউ আইবো, বুঝছইন নি? কারণ মায়া করিলিছইন বেশি। অয় রে বা দামান, ইখান অবশ্য ঠিক কইছো। সবে মায়া করি করি আসলে মাথাত তুলিলিছে। আর কিতাউ করতাম কও, সবর মায়ার এক বাগনিউ, আর তো নাই করতে। এর লাগি আমরা মায়া করিলাই, আর মায়া পাইয়াউ মনো অয় তাই মাথাত উঠছে। তুমি যুদি আমার ফুয়া অইতায়, তে আমি তুমারে কিতা মায়া করলাম না নি? তুমি মানিলাও, যে কথাটা আমি কইরাম অখন মানিলাও। মানা না মানা ইখান পরর বিষয়। আপনে আমার বাপর লগে যেবলা দেখা অইবো, আমার বাপর কাছে মাফ চাইবা, আমার বাপে রাগ করছইন কিন্তু। আপনার উপরে মন খারাপ করিয়া বই রইছইন, আপনে মাফ চাইবা আমার বাপর কাছে। আচ্ছা। এখন বুঝছো নি? ঠিকউ কইছত গো মাই। আম্মা, আমি তুমারে কইরাম, এরারে কিন্তু আমি এমনে এমনে ছাড় দিতাম নায়। দরকার পড়ে নানি, আমি ভিটা মাটি বেচিলাইমু, তারপরেও এরারে আমি শিক্ষা দিয়া ছাড়মু। এরা যেখান চার নানি, ইখান তো আমি জিন্দিগিতে অইতে দিতাম না। ও মাই, ইতা কিতা কস, ভিটা মাটি বেচিলাইতে? আর যুদি ভিটা মাটি বেচিলাস, তে আমরা থাকমু কই? তুই তো বুঝরেউ, তোর মামায় যে আতাল জাতাল করে, তোর মামার কথা অইলো, আমরা তারার কথা রাজি অইযাইতাম। ই, কিতা? মামারও তো টেকার দরকার কিতার লাগি, হি? টেকা আমার, আমি কিলান লইতাম ইটা আমি জানি। মামার যুদি অত দরকার লাগে নানি, তে মামারে কইও গিয়া যেতা মন চায় তা করতা। আমার কুনু বিষয়ে মামারে কইও দখল দিতা নায়, ইটা আমার বিষয়, আমি বুঝমু। ও, তারা চায় তারার পাও ধরিলিতা, আমি গিয়া ধরিলিতাম না কিতা? ও সীমা, তুই তো জানোস, তোর মামা একটু সরল সুজা মানুষ, অত সংক্ষেপর মাঝে শেষ ফালাইতো দেখিয়া এর লাগি মনে হয় ইখান করতা চাইরা। আম্মা, মামারে কইবায় আমার কুনু মাতো তাইন পড়তা নায়। তানর অত মাথা বেদনা কিতার লাগি, হি? বিষয় আমার, জীবন আমার। আমি যুদি বুঝি, তে মামা কিতার লাগি মাঝখানো পড়তা? আমারটা আমি বুঝমু। মামারে কইও কুন্তার মাঝে যেন না মাতইন। আল্লাহ রে গো মাই, মামা তো মাততা চাইরা না, আমি এনে তোর মামারে মাতাইয়া লইছি, এর লাগি তো বেচারায় মাতে। আমি এরারে, আমার শ্বশুর বাড়ির মাইনষরে শাস্তি না দেওয়া পর্যন্ত, এরারে একটা শিক্ষা না দেওয়া পর্যন্ত আমি এরার পিছ ছাড়তাম না। দরকার লাগে আমি একবারে আমার জীবন ধরিলিমু। আমি বিচার বুয়াইছি, বিচারে কাম না অইলে আমি যাইমু থানাত, আমি আদালতো যাইমু। কুন জাগাত আমারে ফালে ফিরাইয়া দিলাইবো, সব জাগাত গিয়া আমি খটখটাইমু। আচ্ছা, আমি আমার ভাইরে বুঝাইমু নে, আয়। আমি কুন জ্বালা ভোগ করছি আমি জানি। সব সময় তো তুমার তান্ডে সবটা কওয়া যায় না। আল্লাহ রে গো মাই, বুঝতাম না কেনে, তুই না কইলে আমি বুঝি না নি, আমি সব বুঝি। হ্যাঁ, হ্যাঁ। এরা লাইটটা মরে, পানি খাইতে বারো জায়গা। বেটি সাজি যা দিবার আর জাগা পাইছে না, দুয়া ময়দান অইয়া গেছে। এগুর মাথা দুয়া ময়দান, কে দিব না নি দুয়া ময়দান। এ রে, ও মিয়া না হাঁটো, হাঁটো। তুমি সাব কই গেছলায় বা, কই থাকি আইলায়, বন্দো গেছলায় নি? ও, তে কামো লাগাইয়া আইলাম যে। কামো লাগাইয়া অনো উবাইলা না কেনে? উবাইছি রে বা, রইদে বা, ভাল লাগে না, বাড়িত যাই এখন। ছাতি নিতায় পারছো না নি একটা? ছাতি নিছলাম, তারারে দিয়াইছে। কামলার কান্দাত খাড়া অইলে কামলায় কাম করে, আর কামলার কান্দাত তনে হরিয়া আইয়া আনলেও না নি, দেখবায় ফাতার বিড়ি টানের, আর না বইয়া নবই সারথি গপ সপ করের। খাড়া অইলে তো দোকান কাম তাকদা শেষ অইলো নে। আচ্ছা আব্বা, হুনো, এক মাত আছে। ও শয়তান দিও বেটির লগে দেখা অইছে, মার ফুড়ির লগে। বুঝছইন? কিতা অইছে? তারা গুন্ডা ফান্ডা ধরে, মেম্বারর কাছে যার একবার, চেয়ারম্যানর কাছে যার একবার, থানাত যাইতো বুলে একবার। আমি বুলে নত অইয়া তারার কাছে টেকা দিয়া আইতাম বাড়ি। আমি কইছি, আমার পক্ষে নত অইয়া তুমরা টেকা দেওয়ার সম্ভব নায়। আমার বাপে যেলা কইছইন, অলা যুদিন টেকা নেও, তে নিও আইয়া, আর নাইলে হুদাহুদি গুন্ডা ফান্ডা ধরি, ইতা গুন্ডা ইনতে আমরা বিচার করতাম পারতাম না। আমার লগেও দেখা অইছিল। তাইন তাইন আমার লগে দেখা অইয়া নাই নি। তাইন তাইন চেয়ারম্যান দেখাইরা, মেম্বার দেখাইরা, কোর্ট দেখাইরা, থানা দেখাইরা, লাম্বা বাট্টি মাত মাতরা, ইতা কিচ্ছু নাই। আমিও কইছি, তুমাতানর টেকা আমার ড্রয়ারো ফালাই। আমার শর্ত সাপেক্ষে কথা মানবায়, সব টেকা তুমিতাইন পাইবায় একবারে এক বাক্যে। আমার কথা মানতায় নায়, তুমিতাইন টেকা পাইতায় নায়। গেছইন গি চুম দেখাইয়া মার। এর মাঝে নু গুন্ডা আরো জন বার অই গেছইন। মামু, মামু, বুঝছো নি, যে তা মনে কয় অতা লাম্বা লাম্বা মাতিতরা। আমি কইছি, তুমি তো কইছো না নি তুমার লগে ধাক্কা ধাক্কি, আমি কইছি আমার বাপর শরীলো যে ধাক্কা ধাক্কি করছো, আমার বাপ তুমার উপরে বেজার, আমার বাপরে পাইয়া আনলে পাও ধরি মাফ চাইবায়, এরপরে তুমার লগে সমাধানো বইমু। খারাপ কইছি নি? এইও কিতা করলায় তে তুমি? আমার বিয়াই মানুষ, আমি ঢং ঢাং মজা ঠাট্টা করছি, আমার লগে ঠেলা ধাক্কা করউক্কা না, লাম্বা বাট্টি জুরে না আস্তে মাতউক্কা, তুমি কিতা লাগি ইকানো কান দিয়া কিতা লাগি নাক গলাইলায় আমার অখানতা কও চাই, ইকানো মাতাত তুমি কিতা লাগি গেছো? আমরার মাতিছি, আমরার মাঝে রই গেছে। অখন তুমি নু আরো যারা নু বাড়াইলিছো, বেচারায় নু আরো কিতা মনো করিয়া বই দিব, মনো করবো আমি তুমারে দি মাতাইয়া লওয়াই দেও। মনে করলে করিলাও, এতে কুন্তা যায় আসে না, বুঝছো নি? আমার বাপরে ধাক্কা ধাক্কি করবো আর আমি হুনমু অখান আর হুনিয়া তাইন মামু না আমার আমড়া অই যাউক্কা, যেছা আমড়া অউক্কা, মামু হরিলা হরি গাছর গুটাই গিলা নে। আচ্ছা, যাও, যাও, বাড়িত যাও, বাড়িত যাও, আমি আইরাম। মাথা ঠান্ডা করি চলিও, চাইও, চাইও, উপরেদি চাইও না, তলেদি চাইয়া আটো, মাথা ঠান্ডা করি আটো, আর হাতাইও না, আর হাতাইও না, এখান হাতাইও আমারে বাত মাতি না। ও ভাইসাব, তারার লগে মাতিয়া কিতা বুঝলায়? তারার কথা একখান, যদি তারার কথায় আমরা রাজি অই, তে তারা টেকা দিব, আর যদি রাজি না অই, তাইলে টেকা দিত নায়। মামা, আমি তারার কথায় টেকা আনতাম না। তারা যেখান চার ইখান আমি কুনুদিনও করতাম না। এতে কাবিন অইছে 3 লাখ, আমি 6 লাখ খুয়াইমু। আমি মেম্বারর লগে মাতিছি। ও বেটি, মেম্বারর লগে আমারও মাত অইছে। মেম্বারর কথা একটাউ, তারার কথা মতো গিয়া টেকা আনি দিতাম। না ভাইসাব, ইলা টেকা আনার অইলে তো আমি হউ সময় আনিলাইলাম অনে। আমার ফুরিরে ছোট করিয়া ইলা টেকা আমি আনতাম নায়। মুখ বন্ধ কর। আরে লাই দিয়া দিয়া ফুরিরে মাথাত তুলিলিছে। অখন কুনু সমস্যার সমাধান অর না। মামা, আপনে অউ জাগাত আটকি যাউক্কা। আপনার আর ই মাতো হামানি লাগতো নায়। টেকা কিলা লওয়া লাগে আমি জানি। দেখলানি? দেখলানি ফুরির সাহস? ভাইসাব রে বা, মাথা গরম করিও না। তারা যে শর্ত দিছে, ইলা ই শর্তে আমি কিলাখান টেকা আনিলিমু, কও চাইন? কিতা কইলে? আনতে পারতে নায়, মাথা নত করতে নায়, গুন্ডা ফান্ডা ধরতে। তে ধর, গুন্ডা ফান্ডা ধর, যত পারস ধর। কিন্তু আমার কথা, একখান কথা হুনিয়া রাখ, গুন্ডা ফান্ডা দিয়া মানষর গেছে টেকা আদায় করা যায়, আর তারার গেছ থাকিও আদায় করতে পারতে নায়। দেখো মামা, তুমি দেখো তুমার বাগনিয়ে কিলান টেকা তারার কাছ থাকি আদায় করে। বালায় বালায় কইছলাম টেকা দিছে না। এখন তুমার বাগনিয়ে গুন্ডা ফান্ডা ধরিয়াও নানি, টেকা কিলান আমার বাড়িত আয়, অখান খালি তুমি দেখো। তুমি যে জিদ দেখাইরায়, তে মামারও একখান কথা হুনিয়া রাখো আর এবং চ্যালেঞ্জ গ্রহণ করো যে তুমি যে জিদ দেখাইয়া তারার গেছে টেকা উদ্ধার করতা চাইরায়, জীবনেও পারতায় নায়। তারাও তুমার গেছে নত অইয়া টেকা দিত নায় কুনুদিনও না। ভাইসাব, আমি একটা জিনিস বুঝরাম না। আমার ভাই থাকা সত্ত্বেও তারা চার টেকা মারিয়া খাইল, তুমিও কুন্তা মাতরায় না। আমি কিতা মাততাম? তুমরারে মানাইতাম পারলাম না, তারারে মানাইতাম পারলাম না। আমার মামায় যেলান চাইরা নানি, আমার মামায় যেলান চাইরা, ইলান তো জিন্দেগিতেও আমি রাজি অইতাম নায়। আর মামা, তুমি হুনো, এরা যুদি আমার টেকা না দেয় নানি, তে সারা জিন্দেগি অউ কেইসর গানি এরা টানিয়া যাইবো, আমিও কেইস তুলতাম না, আমিও সীমা, দেখো। মাইগো হুনো, ময় মুরব্বির কথা শেষে অইলেও ফলে। মামলা খেলাইতে পারবায়, সারা জীবন মামলা খেলাইতে পারবায়। বাপে যতখান থইয়া গেছইন, এগুন খুয়াইতে পারবায়। কিন্তু লাভ কিতা অইবো? 3 লাখ টেকার লাগি 10 লাখ খুয়াইবায়, 15 লাখ খুয়াইবায়। মামা, আপনে জানইন না নি, তিকে বিক খুঁজে। আমিও তিক করিলাইছি, দরকার লাগে বিক করমু, কিন্তু ই লগ আমি ছাড়তাম না। ভাইসাব রে বা, আমার ফুরিগুর লগে থাকিয়া তাইরে সাহায্য করো। আর যুদি নু আমার ফুরির সবতা কইলায়, তে কিতা করমু? তুমার বাড়িত গিয়া উঠি যাইমু নে। যাইতাম আমার বাড়ি, ভাইর বাড়ি, বাগরি যাইতো মামুর বাড়ি, সমস্যা নাই, থাকবায় খাইবায়। কিন্তু আমার একটা টেনশন আছে, বাপর বাড়ির হকলতা খুয়াইয়া বাদে যুদি কও বুলে, "মামু, আপনার কিন্তু খুয়ানি লাগবো আমার হউ হউগর তলে জেদ মিটাইতে গিয়া", এরকম। সব কিছু ঠান্ডা মাথায় চিন্তা করা বালা। আচ্ছা মামা, ঠিক আছে, আমি ঠান্ডা মাথায় কইলাম। আপনে যতখান কষ্ট করছইন, এর লাগি আপনারে অসংখ্য ধন্যবাদ। আর আপনার কুনু কষ্ট করা লাগতো নায়, আপনে যাউক্কা গিয়া, আর কিতা অয় না অয়, আমরা আপনারে জানাই। আইউক্কা, ঘরো চাইরটা ভাত খাইলিবা। জি না, ভাত খাওয়া লাগতো নায় আমার, রাগ উঠি গেছে অনো। আমি আর ই মাতো নাই। ভাতর লগে কিতা মামা? খানির লগে মাইনষে রাগ করইন নি? আও, ঘরো আও। আমি বুঝরাম, ভাইসাব, যেটা করে কিছু ডরাইরাও, ভাইসাব। আচ্ছা, মামা, আও, বন্ধ করো, ভাইসাব। আও, চাইরটা ভাত খাই দিবা। বেটির মন যুক্তি কইলে কিতা কামে আইবো নি অখানো? তা আপনার মন যুক্তি সহকারে খান। আমি মন যুক্তি কইছি না, আমি যুক্তি সহকারে বুঝাইয়া কইছি। কিতা যুক্তি? আমি যুক্তি দি বুঝাইছি, আপনে অযুক্তি মাত মাতরা, আপনে দেখউক্কা। আমি যুক্তি দি কইছি, আমি যেখান কথা কইছি, আমার কথা আপনে ফালাইতা পারতা নায়। আপনে কুন কথা কইছইন যুক্তি দি অখান কউক্কা। আপনে তো বেটির পক্ষে গিয়া মাত মাতরা, আর আমি মাতরাম দেখছি না, আমি ন্যায়সঙ্গত মাত। ও বাস, আপনে তো ফুয়ার পক্ষে যান। এই, মামু, চাচা, তুমরা থামো। আম্মা, হ্যাঁ? আমি যেখান কইছি অখানউ করা লাগবো। এরারে দিয়া আর অইতো নায়। তুমি কিতা এমন বুঝিলিলায়? কিতা আমরা বুঝিলিলায় যে যেখান কইরায় অখানউ করা লাগবো, আর যেখান চাইরায় অখানউ করা লাগবো? ও বা, কদরিছ চাচা, তুমি কিতা চাইরায়? তুমি কিতা তারার কাবিনর টেকা দিতায় নায় নি? তাইর কাবিনর টেকা দিয়া ঝামেলাটা শেষ করিলিলে তো শেষ অইযায়। তুমি কিতা চাইরায়? আমি আবার কিতা চাইতাম? আমি চাইছি, আমি যেখান চাইছি খান তো কইছি, অখনো কইরাম। তাই কাবিনর টেকা নিতো বেটিয়ে, কাবিনর টেকা নেউক বেটিয়ে, কুনু সমস্যা নাই। তবে কথা একটা, আমি যেখান কইয়া আইছি সাবেক, অখনো কইরাম, ভবিষ্যতেও অখান কইমু, যুদি আবার বওয়া লাগে। সাদা কাপড় খুলিয়া লাল কাপড় ফিন্দিয়া বেটিয়ে কাবিনর টেকা লইয়া যাউক, আমার শর্ত অউ একটা। আমি রাজি, আমার বাগনিরে লাল শাড়ি ফিন্দাইতে আমি রাজি। আপনে কুন সময় টেকা দিবা? মামা, কিতা মাতো ইতা? মাথা মাথা ঠিক আছে নি? আমি যেখান ফিন্দ আছি, অখানউ ফিন্দিয়া থাকমু। আমার লাগি আমার জামাই মরি গেছে, আর আমি কুনুদিন লাল শাড়ি ফিনতাম না। এই ফুরি, এই, মুখ বন্ধ কর। এই, হে যুদি মরি যায়, তে তোর সামনে কিলা? সামনে কিলা নে? আচ্ছা রে গো মাই, পারে না, পারে না, মানুষ জীবিত মানুষরে মারতে পারে না। আমার কথা হুন, তোর মামার কথা রাজি অই যা। আমার কথা হুনো, মরি একে যাইমু, কিন্তু সাদা শাড়ি আমি খুলতাম না, মানে খুলতাম না। তাইলে সীমা হুনো, ইটা কুনু মতেও সম্ভব না। বেটার ফুয়া জীবিত আছে, আর তুমি বেটার ফুয়ারে মারিলিরায়, আবার তুমারে কাবিনর টেকা লইয়া দিলাইতাম। তুই নাকি দাদা ফাইভ পঞ্চায়েত আছে না নি? ফাইভ পঞ্চায়েতর একটা পরামর্শ, একটা যুক্তি, একটা আদেশ, অখন পর্যন্ত তুমি মানলায় না। তুমি কইরায় যে তুমি সাদা শাড়ি বদলাইতায় না, আর সাদা শাড়ি না বদলাইলে বেটায় টেকা দিত না। কেনে তুমি সাদা শাড়ি বদলাইতায়? মেম্বার সাব, কিতা মাতরা আপনে? যে মানুষ আমার মন থাকি মরি গেছে, তারে আমি জীবিত মানতাম কিতার লাগি? আমার লাগি মরি গেছে মানে মরি গেছে। আমার কাবিনর টেকা যুদি না লইয়া দিতে পারো, তে আমি অন্য রাস্তা দেখমু। তে আর দেখিলাও, তুমি কুন রাস্তা দেখতায় দেখিলাও। তুমি ফাইভ পঞ্চায়েত মানরায় না তো, আমরারে মানরায় না, তে তুমি দেখিলাও। বেটায় যেখান কইছে ইটা ন্যায়সঙ্গত এবং যুক্তিসঙ্গত। ইটা কিলা সম্ভব যে তুমি সাদা শাড়ি পরবায়, আবার বেটায় তুমারে টেকা দিলাইতো, বেটার ফুয়ারে মারিলিরায়, আর তুমি কইরায় যে অখন তুমি সাদা শাড়ি বদলাইতায় না। তুমি তুমার দেখো, আর বেটায় যেটা কইছইন ইটা আমিও মানছি, আমিও ওই বেটার লগে একমত আছি। বাবারে, তুমি সুন্দর কথা কইছো, আমার কথাত আছো, তুমারে ধন্যবাদ। আচ্ছা, তুমি কও চাই রে বাবা, কুন মায় আর বাপে চায় যে তার বাইচ্চা জিতা রইছে, জিতা থাকা অবস্থায় ফুয়ার মুখে সাদা কাপড় ফিন্দিয়া চক্কর দিব, তাও আবার আমার সামনে, তাও আবার আমার ফাইভ পঞ্চায়েতো আইয়া বিচার চাইয়া কাবিনর টেকা নিতো চার? আমি বালা কথা কইছি, লাল কাপড় ফিনতো না, বেটিয়ে উড়াল বইটা বাইয়া যার, উড়াল বইটা বাওয়াত আমি নাই রে ফুত। বাবা হুনো, সাদা কাপড় ফিন্দার কি দরকার? তা দেখো চাই বেটির মুখা চাইয়া, একবার তা চাও চাই। বেটি বেটি কিতা আর কুনাখানো বিয়া বইতো নায় নি? বিয়া তো আইজ অউক আর কাইল অউক, এখান জাগাত তো বেটি বিয়া বইবো। তে সাদা কাপড় পিন্দে চক্কর দেওয়ার মানেটা কিতা? আস্তাগফিরুল্লাহ, আমার জিতা ফুয়া উতারে বেটিয়ে মারি ফালাই দের, আমার কিলা বরদাস্ত অইবো? কুন মা বাপর বরদাস্ত অইবো? আপনে অখানতা কউক্কা চাই। আব্বা, অত জোর গলায় মাতইন না যেন। আমার মায় বড় শখ করিয়া আপনার ফুয়ার কাছে আমারে বিয়া দিছলা। আমার মার স্বপ্নরে ভাইঙ্গিয়া চুরমার করিলাইছইন। আর আপনে চাইরা নি আপনারার কথা মতো আমি রাজি অইযিতাম? জীবনেও সম্ভব নায়। আমার মার স্বপ্ন আপনারা ভাঙ্গিলাইছইন, আর অউ জাগাত আমি আপনারার কথা হুনমু, ইটা ভাবলা কিলা আপনারা? হুনো গো মাই, তুমি কিতা কইছো? যে তুমার মার স্বপ্ন ভাঙ্গিয়া চুরমার? ইটা একটা ভুল কথা কইলায় বেটি। তুমার মার স্বপ্ন কেউ ভাঙছে না, এমনকি তুমারও আমার ফুয়ায় আত তুলছে না, কটু কথা কইছে না। হুনো, বিয়াই, বিয়াইনও হুনো, মেম্বার সাব হুনউক যান, আমার ফুয়ায় কইছে যে তুমি অউ বাড়ির চাচা, চাচার ঘরো ভাই, অউ বাউর, অউ দেওর, অউ চাচা হউর, অউ হমুক, অউ তমুক, চাচি আম্মা, খালা আম্মা, ননর। আমার হউ ইটা ননর, অতা লইয়া তুমি বাজারো যাও, মার্কেটো যাও, পাকানিত যাও, ঘুরানিত যাও। আমার ফুয়ার ঘরো আইছো, ফুয়ার বউ অইয়া তুমি আইছো। তুমি অথচ আমি ঘরর মাঝে। আমারে কইলে তো আমি যাই লগে। যাও। তুমি কেনে হউ বাড়ির ফুয়া ধরতায়, অউ বাড়ির চাচা ধরতায়, হউ বাড়ির বইন ধরতায়? ইটা ধরার দরকার কিতা? তুমি যাইতায়, এখানো সমস্যা না, তুমি আমার ফুয়া। আমি তুমারে সন্দেহ করছি না, এক কথা শেষ। আচ্ছা। সন্দেহ করছো না? তে সন্দেহ না করলে আমার আর তুমার ছাড়াছাড়ি অইতো কিতা লাগি? আচ্ছা। সন্দেহ ঢুকছে তুমার কারণে তো। তুমি ভুল বুঝছো, তুমি মনে করছো আমি সন্দেহ করছি। না, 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 মেম্বার সাব, ই ফুরির ঘর করার খেয়াল নাই, সংসার করার খেয়াল নাই। আচ্ছা, আচ্ছা, আমি জিকা করিলাই, আমি জিকা করিলাই। জিকা করিলাই। সীমা। দাদা, দরকার নাই, ঝামেলা। তুমি কিতা কাবিনর টেকা চাও নি? অয়, আমি আমার কাবিনর টেকা চাই। তে তুমার রঙিন শাড়ি পরতে অইবো। তুমি রাজি আছো নি? জি না, আমি রঙিন শাড়ি ফিনতাম না, মানে ফিনতাম না। তে আর কিতা করবায়? তে আর আমরা ফাই পঞ্চায়েত তুমার লগে নাই। আর আগামী শুক্রবারে জুম্মার বাদে আমরা বইয়া, ফাই পঞ্চায়েত বইয়া তুমরারে এক ঘরি করিয়া দিলে। দিলাও এক ঘরি করিয়া। আমি আমার হাওলা লইমু। এই হুন, থানার হাওলা লো আর কথা লো। এক ঘরি করা কিতা বুঝছ? কেউর লগে মিশতে পারতে নায়, কেউর লগে মাততে পারতে নায়। আমার দরকার নাই মিশার। এমন মানষর লগে মিশার দরকার নাই, যে মানুষে আমার এখান তুচ্ছ বিচার করিয়া দিতে পারলো না। এই, তোর বিচার কিতা চাস? তুই যেখান কইরো কান্নি, তোর জিদ বড় না মানষর মতামত বড় ভাই? মাই গো, হুনো, আমার ফুয়ার ঘর করতায় পারছো না, আর কুনু বেটার ঘর করতায় পারতায় নায়। আর আইজ থাকি জানিয়া রাখিও, মেম্বারে কইছইন না নি, পঞ্চায়েত লইয়া বইয়া এক ঘরি করি দিবা। তার মানে কিতা জানো নি? তুমার লগে পঞ্চায়েত না, তুমি পঞ্চায়েতর লগে না, তুমি তুমার ঘরো একাঙ্গি অইয়া থাকবায়। আব্বা, ই ফুড়ি যত সময় পর্যন্ত তাইর দুইটা টুট চলবো, অত সময় তো কুনু জামাইর ঘর করতে পারতো না। তাইর টুটর কারণে তাই হাইর ঘর করতে পারছে না। অখান মনো রাখিস বালা করিয়া। আর আইজ থাকি মনো করিস, তুই তোর সমাজ কিন্তু তোর লগে নাই, বুঝছো? তুই কিন্তু এক ঘরি অইবি আগামী শুক্রবার থাকি মনো রাখিস। তুমি আইজ থাকি এক ঘরি। হুনো গো বইন, আমিও তুমার লগে নাই। না, না, আমি আইও না। আটো রে বাবা, আটো, আটো বেটা, তুমি বেটা বুড়ো না, তুমার বিয়া করাইবো বাবা, বেটা, বাবা। কেউরে দরকার নাই। সীমা, তুই খালি বুঝোস না, আমি বুঝি না। তুই ইতা করস কেনে?